الحمد لله رب العالمين، وصلى الله وسلم على رسول رب العالمين، وعلى آله وصحبه ومن استن بسنته إلى يوم الدين. أما بعد. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ރަސްކަލާނގެ އިންސީންނާ ޖިންނީން ނުހައްދަވަމޭ، ތިމަން ރަސްކަލާނގެއަށް އެއްކައުވަންތަކަމާއެކު އަޅުކަން ކުރަން މެނުވީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަދި އިންސީން އަދި ޖިންނީން ޚަލްޤު ކުރެއްވުމަށް ފަހުގަ ދުނިޔެ ފޮނުވި. އެކަލާނގެ އެބައިމީހުން ދުނިޔެ ފޮނުވެވީ ވަރަށް މަތިވެރި މާތް މަޤްޞަދެއް އަދާކުރުމަށްޓަކާ. އެ މަޤްޞަދު އަދާކުރުމަށްޓަކާ އެބައިމީހުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދުނިޔެމަތީގަ ލައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނީން ޚަލްޤު ކުރެއްވިއިރު، އެބައިމީހުންނަށް ބޭނުންވާ ހުރިހާ މާއްދީ ކަންތައްތަކެއް އެ ދުނިޔެމަތިން ލިބޭނެ ގޮތަށް އިންތިޒާމް ކޮށްދެއްވި. އެގޮތުގެ މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ބޭނުންވާ ކާނެ ތަކެއްޗާ، ލާނެ ތަކެއްޗާ، އަދި ބޯނެ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ތަކެއްޗެއް އެބައިމީހުންނަށް ދެއްވީ، ދުނިޔެމަތީގަ އެބައިމީހުން ހެޔޮގޮތުގަ ދިރިއުޅެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލެއްވި މަޤްޞަދު ޙާޞިލް ކުރުމުގެ ބޭނުމުގަ. އަދި ކޮންމެއަކަސް މި މާއްދީ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދެއްވުމަށް ފަހުގަ، ދެން އެކަލާނގެ އެބައިމީހުންނަށް ދެއްވީ މަޢުނަވީ ތަކެތި. އާދެ، އިންސާނާ ދުނިޔެއަށް އައުމުގެ ކުރިން އޭނާގެ މައިންބަފައިންގެ ހިތުގަ އޭނާއަށް ލޯބި ލެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ގާތްތިމާގެ މީހުންގެ ހިތުގަ އޭނާއަށް ކުލުނު ލެއްވި. އަދި މިފަދަ އެތައް ޝުޢޫރުތަކެއް، މަޢުނަވީ އެތައް ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ ދުނިޔެމަތީގަ ލެއްވި. އަޅުގަނޑުމެން ދުނިޔެއަށް އައުމުގެ ކުރިން، އަދި މައިމީހާގެ ބަނޑުގަ އޮވެފަ، އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނަން ގާތްވާ ވަރަކަށް، އަޅުގަނޑުމެންގެ މައިންބަފައިން، ގާތްތިމާގެ މީހުން އަޅުގަނޑުމެންނަށްޓަކާ ތައްޔާރީތައް ވަމުން ދޭ. އަދި އަޅުގަނޑުމެންގެ މައިންބަފައިން އެ ތައްޔާރީތައް ވަމުން ގޮސް، އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނައިރު، އަދި އަޅުގަނޑުމެން ލާނެ އެއްޗެއް ނެތި ދުނިޔެއަށް އަންނައިރުގަ، އެމީހުން ތިބެނީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ފޭރާމެއް ތައްޔާރުކޮށްގެން. އަދި ހަމައެއާއެކު އެއްކަލަ މަޢުނަވީ ކަންތައްތައްވެސް، އާދެ، މަޢުނަވީ ސިފަތަކާ، މަޢުނަވީ ހުރިހާ ބޭނުންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ. އޭގެ ތެރެއިން ލޯތްބާ، އޯގާތެރިކަމާ، ކުލުނާ، ހަމްދަރްދީއާ މިފަދަ އެތައް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ތައްޔާރުކޮށްދެއްވާ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް ތައްޔާރު ކޮށްދެއްވުމަށް ފަހުގަ، ދެން އަޅުގަނޑުމެން ކުޑައިރުގެ މަރުޙަލާ ނިމުމަށް ފަހުގަ، އާދެ، ބާލިޣުވެ، ފުރާ ފުރިހަމަވެ، މީހަކަށް ވާއިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަކުލީފްތަކެއް ޖައްސަވާ، އެ ތަކުލީފްތައް އަދާކުރުމަށްޓަކާ ވެސް ބޭނުންވާ ހުރިހާ ރޫޙާނީ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަނަވަސްކޮށްދެއްވާ. އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ފޮނުއްވަވާ، އެ މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޯރުކޮށްދެއްވަވާ. އަދި ރަސޫލު ބޭކަލުން މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ ޙުކުމްތައް ބަޔާންކޮށްދެއްވާ. އަޅުގަނޑުމެންގެ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ އަދި މިފަދަ އެތައް ބައިވަރު އަޅުކަންތައްތަކެއް ކުރަންޖެހޭ ގޮތްތައް ބަޔާންކޮށްދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފިލާވަޅުތައް ދަސްކޮށްދެއްވާ. އާދެ، ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއާޔަތުގެ މާނަޔަކީ، ތިމަން ރަސްކަލާނގެ މިއަދު ތިޔަބައިމީހުންނަށް، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކޮށްދެއްވާފީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ނިޢުމަތް ތިޔަބައިމީހުން މައްޗަށް ފުރިހަމަ ކޮށްދެއްވާފީމޭ. އަދި އިސްލާމް ދީނަކީ ތިޔަބައިމީހުން އުޅެން އޮތް ދީން ކަމުގަ ތިމަން ރަސްކަލާނގެ ރުހިވޮޑިގެންފީމޭ. އެ ދީނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޕްރޫވަލް ދެއްވުމަށް ފަހުގަ މި އަންގަވަނީ އެ ދީނަށް ފުރިހަމަޔަށް ވަދެ، ދީނުގެ ހުރިހާ ކަންތައްތަކެއް ތަންފީޒު ކުރެވޭތޯ ބަލާށޭ. އަދި މި ހުރިހާ ކަމެއްގެ ބޭނުމަކީ ވެސް ހަމަ އެންމެ ބޭނުމެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަނި އެއްކައުވަންތަކަމާއެކު އަޅުކަން ކުރުމުގެ މަތިވެރި މަޤްޞަދު ޙާޞިލު ކުރުން. ކޮންމެއަކަސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ހަމަ މިކަންތައްތައް. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް، ނަމާދު، ރޯދަ، ޒަކާތް، އަދި މިފަދަ އެތައް އަޅުކަންތައްތަކެއް އަދާކުރުމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އަޅުގަނޑުމެންގެ ނަމޫނާ ކަމުގަ ބަލާ، އެކަލޭގެފާނަކީ އަޅުގަނޑުމެންގެ ރޯލް މޮޑެލް ކަމުގަ އަޅުގަނޑުމެން ބަލާ، އެކަލޭގެފާނު ނަމާދު ކުރެއްވި ގޮތް، އެކަލޭގެފާނު ރޯދަ ހިއްޕެވި ގޮތް، އަދި އެކަލޭގެފާނު ޙައްޖު އަދާ ކުރެއްވި ގޮތް، މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން ބަލަނީ ލޮބުވެތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އަޅުގަނޑުމެންގެ ނަމޫނާ ކަމުގަ، އެކަލޭގެފާނު ހިންގެވި މަގުން ހިނގޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރޭ. ނަމަވެސް، އެނޫން ކަންތައްތަކުގަ، އާދެ، އަޅުކަން ފިޔަވާ ދެން ހުރި އެހެން ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭ ގޮތުން ބައެއްފަހަރު އެބަ ހީވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަމޫނާއަކީ އަޅުގަނޑުމެންނަށް، އާދެ، އެންމެ ރަނގަޅަށް އެއަށް ފޮލޯ ނުކުރެވޭ ނުވަތަ ތަބާވެވޭ އެއްޗެއް ނޫން ކަމުގަ އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ. އާދެ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ކަންތައްތަކުގަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ޙަޔާތުގަ، އަޅުގަނޑުމެންގެ ތަޢުލީމީ ޙަޔާތުގަ، އަދި އޭގެ އިތުރުން ސިޔާސީ ކަންތައްތަކުގަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރިކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ދެއްވާފައިވާ އިރުޝާދުތަކާ، އަޙްކާމްތަކާ، އަދި އެނޫން ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް އެހާ މުހިންމު ނޫން ކަންތައްތައް ކަމުގަ ހީވާ ގޮތަށް ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފެނިގެންދޭ. އާދެ، އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީއަކާ ބައްދަލުކޮށް، ޔަހޫދީއަކު ބުނަނީ، ތިޔަބައިމީހުންގެ، އާދެ، ތިޔަބައިމީހުންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިޔަބައިމީހުންނަށް ދަސްކޮށްދެއްވި ދޯއޭ، ފާޚާނަޔަށް ވަދެގެން ކަންތައްތައް ކުރަންޖެހޭ ގޮތްވެސް. އާދެ، އެހިނދު އޭނާ، އާދެ، ޔަހޫދީ މީހާ ވަރަށް މަލާމާތުގެ ރާގަކަށް އެ ވާހަކަ ބުނީމަ، އަދި މި މަތިވެރި މާތް ޞަޙާބީ، އާދެ، ސަލްމާނުލް ފާރިސީ ވިދާޅުވަނީ، އާނއެކޭ. އެކަލޭގެފާނު ފަޚުރުވެރިކަމާއެކު ބަޔާންކުރައްވަނީ، ތިމަންމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަންމެންނަށް ތި ހުރިހާ ކަމެއް ވެސް ދަސްކޮށްދެއްވިއޭ. ފާޚާނާގަ ކަންތައްތައް ކުރަންޖެހޭ ގޮތާ، ފާޚާނާގަ ކިޔަންޖެހޭ ޛިކުރުތަކާ، އަދި އެނޫން ކަންތައްތައް، ޙަރަކާތްތައް ހުންނަންޖެހޭ ގޮތްވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި ކަމަށް އެ ޔަހޫދީ ކަލޭގެއަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މަތިވެރި މާތް ޞަޙާބީ ބަޔާންކޮށްދެއްވަނީ. އަދި ކޮންމެއަކަސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދައްކަވާފައިވާ ނަމޫނާގެ ފުރިހަމަކަން ބަލާލާއިރު، އެކި ކަންތައްތައް، އެކި މަރުޙަލާތަކުގަ، އެކި ޙާލަތްތަކުގަ، އެކި ދުޢާތަކާ ޛިކުރުތައް ބަޔާންކޮށްދެއްވާފައިވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި ދުޢާތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާލަނީ ތިން ހަތަރު ދުޢާއެއްގެ މައްޗަށް. އެއީ އެކަލޭގެފާނު ހެދުން ތުރުކުރެއްވިއިރު ކިޔުއްވި ޛިކުރު ނުވަތަ ދުޢާ، އަދި އެކަލޭގެފާނު ހެދުން ބޭލުއްވިއިރު ކިޔުއްވި ދުޢާ، އަދި އެކަލޭގެފާނު ފާޚާނަޔަށް ވަންއިރު ވަދެވަޑައިގެންނެވިއިރު ކިޔުއްވި ދުޢާ، އަދި އެއަށްފަހު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފާޚާނައިން ނިކުމެވަޑައިގެންނެވިއިރު ކިޔުއްވި ދުޢާ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙާލަތްތަކުގަ ބޭނުންކުރެއްވި ދުޢާތަކާ އޭގެ ކުޑަ ޚުލާޞާއެއް އަޅުގަނޑުމެން ޝަރަޙަ ކޮށްލެވޭތޯ ބަލާނަން. އާދެ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ހެދުން ތުރުކުރައްވާއިރުގަ ކިޔުއްވަނީ، الحمد لله الذي كساني هذا الثوب ورزقنيه من غير حول مني ولا قوة. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިތަނުގަ މި ބަޔާންކުރައްވާ ދުޢާގެ ވަރަށް ފުން މާނައެއްވޭ. އެ ދުޢާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަނީ، އަޅުގަނޑުމެން ދުނިޔެއަށް އައިއިރުގަ އެއްވެސް ލާނެ އެއްޗެއް ނެތި އައިއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވި މަތިވެރި ނިޢުމަތުގެ ވާހަކަ ބަޔާން ކުރައްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޮންމެ ދުވަހަކު އެކަން ޛިކުރު ކުރައްވާ، ހަނދާން ކުރައްވާ. އަދި އެކަލޭގެފާނުގެ އުއްމަތަށް ބަޔާންކޮށްދެއްވި އެކަން ހަނދާންކޮށް ޛިކުރު ކުރުމަށް. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިތަނުގަ މި ބަޔާން ކުރައްވަނީ، އޭ ﷲ އޭ، ހުރިހާ ޙަމްދެއް ވަނީ އިބަރަސްކަލާނގެއަށޭ. އަދި ޢިލްމުވެރިން ޙަމްދުގެ މާނައިގަ ބަޔާން ކުރައްވަނީ، އެއީ ދުނިޔެއާ އަދި ކައުނާ އަދި ކާއިނާތުގަވާ ހުރިހާ އެއްޗެއް ފުރެންދެން ބަންޑުން ވަންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާޔާ މަދަޙަޔާ ތަޢުރީފު އެކުލެވިގެން ވާ ގޮތަށް ކުރާ ޝުކުރެއް. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ލޯތްބާ، އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ޝައުގުވެރިކަމާ، އަދި އަޅުގަނޑުމެންގެ ހިތްތަކުގެ އުފާވެރިކަމާ، ހިތް އެދުމާ، މި ހުރިހާ ކަމެއް ފުރިގެން ދާ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އަދާކުރާ ޝުކުރެއް. އެހެންވީމަ، މި ހަގީގަތުގަ މީގެ މާނައެއް އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވަނީނަމަ، ވަރަށް ބޮޑު އަސަރެއް އަޅުގަނޑުމެންނަށް ކުރާނެ. ޖަޒްބާތީ ގޮތުން ވެސް އަދި އެނޫން ގޮތްގޮތުން ވެސް ވަރަށް ހިތް އުފާވާ ފަދަ މަތިވެރި ޝުޢޫރުތަކެއް، އިޙްސާސްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިގެންދާނެ. އަލްޙަމްދު މި ކަލިމަ އެކަނި ވިސްނައިގެން ކިޔާލާފި ކަމުގަ ވަނީނަމަވެސް. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން މި ބަޔާން ކުރައްވަނީ މި ހެދުން، އާދެ، މި ފޭރާން އިބަރަސްކަލާނގެ ތިމަންނަ ދެއްވީ، ތިމަންނަގެ އެއްވެސް އާރެއް ބާރެއް ނެތީސްއޭ. އާދެ، އަޅުގަނޑުމެން ކުޑައިރު މަންމަ ބަނޑުގަ އޮވެފަ ނިކުންނައިރު އެއްވެސް ކަހަލަ އާރެއް ބާރެއް ނެތި އަޅުގަނޑުމެން ނިކުމެގެން އަންނައިރު، އަޅުގަނޑުމެންނަށް އެ ހެދުމާ ފޭރާން ލެވޭނެ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން އިންތިޒާމު ކޮށްދެއްވާފަ ވާއިރު، އަޅުގަނޑުމެންގެ ބައިވަރު ރައްޓެހިން ގާތްތިމާގެ މީހުން އައިސީޔޫ ތަންތަނުގަ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ނުވަތަ އަމިއްލައަށް ހަށިގަނޑަށް ބާރެއް ނުލެވޭ ހާލުގަ އޮއްވަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ހެދުމުގެ ނިޢުމަތް ދެއްވާ، އެމީހުންގެ ޢައުރަ ކަޝްފުވިޔަ ނުދެއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ނިވާކަން ދެއްވާ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ދުނިޔެއިން ވަކިވެގެން ދާއިރުގަ އަޅުގަނޑުމެން ހަށިގަނޑުގަ އެއްވެސް ބާރެއް ނެތިސް، ފުރާނަވެސް ނެތިސް، ނޭވާލާނެހާ ބާރުވެސް ނެތިސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގެ މީހުން މެދުވެރި ކުރައްވާ، އަޅުގަނޑުމެންގެ ހަށިތައް ފޮރުވަދެއްވާ، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އުނު އޮރިޔާން ނިވާ ނުވާ ގޮތަށް ދޫކޮށެއް ނުލައްވާ، އަޅުގަނޑުމެންގެ ހަށިގަނޑު ނިވާ ކުރުމަށްފަހުގަ ކަށްވަޅަށް ތިރިކުރެވިގެންދަނީ. މިވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ވަރަށް މަތިވެރި މާތް ނިޢުމަތެއް. އަޅުގަނޑުމެންނަށް ވާ ގޮތަކީ އަބަދު އެއްކަމެއް ތަކުރާރު ވަމުން ގޮސް އެއްގޯސްވެ، އެ ނިޢުމަތުގެ ބޮޑުކަން ހަނދާން ނެތިގެންދަނީ. ކޮންމެއަކަސް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ހެދުން ބާލައްވާއިރުގަ ކިޔުއްވަނީ ބިސްމިއްލާހް. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމެއް ނުކިޔޭނެ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކިޔުއްވާފަ ނުވާތީ. އެހެންވެ އަޅުގަނޑުމެންނަށް އޮތީ ބިސްމިއްލާހި މި ހިސާބަށް ކިޔާފަ އެ ހިސާބުން ފުއްދާލުން. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ބިސްމިއްލާހި ކިޔާފަ ހެދުން ބާލާފި ކަމުގަ ވަނީނަމަ، ޖިންނި ޝައިޠާނުންނަށް އަޅުގަނޑުމެންގެ ޢައުރަ ނުފެންނާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެންނާ ޖިންނި ޝައިޠާނުންނާ ދެމެދުގަ ފަރުދާއެއް ލެވިގެން ދާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ. އަދި ތިންވަނަ ދުޢާއަކީ ފާޚާނާއަށް ވަންނައިރު ކިޔާ ދުޢާ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤަޟާ ޙާޖަތް ކުރުމަށްޓަކާ އެކަލޭގެފާނު އެކަހެރިވެ ވަޑައިގަންނަވާއިރު، ޞަޙަރާ ތެރޭ ވަޑައިގަންނަވާއިރު، އެކަލޭގެފާނު ކިޔުއްވަނީ، اللهم إني أعوذ بك من الخبث والخبائث. މި ދުޢާގެ މާނަޔަކީ، އޭ ﷲ އޭ، ތިމަން އެބަ އެދެމޭ އިބަރަސްކަލާނގެ ރައްކާތެރިކަމަށް، ޖިންނި ޝައިޠާނުންގެ ކިބައިން، އަދި އޭގެ ފިރިހެން ޖިންނީންގެ ކިބައިންނާ، އަދި އަންހެން ޖިންނީންގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ އިބަރަސްކަލާނގެ ރައްކާތެރިކަން ތިމަން އެބަ އެދެމޭ. އަދި އަޅުގަނޑުމެންނަށް ކުރީގަ އަޑުއިވޭ، މީސްމީހުން ގިފިއްޔަށް ވަންނައިރު، އަދި ފާޚާނާއަށް ވަންނައިރު، އަދި ޚާއްޞަކޮށް އަންހެން ކަނބަލުން ފާޚާނާއަށް ވަންނައިރުގަ ޖިންނި ޝައިޠާނުގެ އުނދަގޫ ޖެހޭކަން، އަދި ކުރީ ޒަމާނުގެ ގިފިލިތައް ހުންނައިރުގަ އެތަންތަނުން އެމީހުންނަށް އެއްޗީގެ އުނދަގޫ ޖެހޭކަން އަޅުގަނޑުމެން ކުޑައިރު އަޑުއަހަން. އަދި މިހާރުވެސް ޖިންނި ޝައިޠާނުގެ އަސަރު އެންމެ ބޮޑަށް ކުރާ އެއް ތަނަކީ، ޖިންނި ޝައިޠާނުގެ އަސަރު އެންމެ ބޮޑަށް ކުރާ އެއް ތަނަކީ ފާޚާނާ ކަމުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ. ކޮންމެއަކަސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ދުޢާތައް ދަސްކޮށްދެއްވާފަވާ މި ދުޢާތައް ކިޔާފި ކަމުގަ ވަނީނަމަ، އެ ހުރިހާ އެއްޗަކުން އަޅުގަނޑުމެން ސަލާމަތްވެގެން ދާނެ. އެއީ އެއްވެސް ކަހަލަ ޝައްކެއް ވަސްވާހެއް އޮތްކަމެއް ނޫން. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފާޚާނާއަށް ނިކުންނަވާއިރު، އާދެ، އެކަލޭގެފާނު ޤަޟާ ޙާޖަތް ކުރެއްވުމަށް ފަހުގަ ދެން އެކަމުން އަވަދިވެ ވަޑައިގަންނަވުމަށް ފަހުގަ ދެން ޙަދީޘް ކުރައްވަނީ ނުވަތަ ދުޢާ ކުރައްވަނީ، غفرانك. މި ކަލިމާގެ މާނަޔަކީ، އޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ތިމަން އެބަ އެދެމޭ އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި. އެއީ ކީއްވެތޯ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އޭގެ ބޭނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަ ކުރުމަށްޓަކާ، ޛިކުރު ކުރުމަށްޓަކާ، އެކަލާނގެ ހަނދާން ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތް، މުޅި ޢުމުރުގަ ހުރިހާ ވަގުތެއް ބޭނުން ކުރެވޭ. ނަމަވެސް، ބައެއް ވަގުތުތައް ހުރޭ، އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ މަތިން ހަނދުމަ ކުރުން ލާއިޤު ނޫން، އެހާ ރަނގަޅު ނޫން ގަޑިތައް. މިސާލަކަށް ބަލާނަމަ، ފާޚާނާ ކުރާ ވަގުތު، ފާޚާނާ ކުރާ ގަޑީގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ޛިކުރުކޮށް ހަނދާންކޮށް، އެކަލާނގެ ޛިކުރުތައް، އެކަލާނގެ މަތިން ހަނދާން ކުރުމަށްޓަކާ ޛިކުރުތައް ކިޔުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންވީމަ، އެ މާޙައުލަށް ނުވަތަ އެ ޙާލަތަށް ތިމަންނަގެ އަމިއްލަ ނަފްސު މި ގެންދިޔަ ތިމަންނައޭ. އެ ގޮތަށް އިޢުތިރާފް ވެފަ، އެ ވާހަކައިގެ ސަބަބުން ނުވަތަ އެކަމުގެ ސަބަބުން ތިމަންނަ އިބަރަސްކަލާނގެ މަތިން ހަނދުމަ ކުރުމަށް އެއްކާރިވެ، ނުވަތަ ހަނދުމަ ކުރުމުން އެއްކާރިވާ ފަދަ ޙާލަތަކަށް ތިމަންނަގެ ނަފްސު ގެންދެވުން ކަމަށްޓަކާ ތިމަންނައަށް މާފް ކުރައްވާށޭ. އޭ ﷲ އޭ، ތިމަންނަ އިބަރަސްކަލާނގެ ޙަޟްރަތުން މާފަށް އެދެމޭ، އެފަދަ ޙާލަތަކަށް ތިމަންނަގެ އަމިއްލަ ނަފްސު ގެންދެވުނު ކަމަށްޓަކާ. އަދި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޅި ޙަޔާތަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް ފެންނަނީ މިފަދަ މަތިވެރި ރީތި ނަމޫނާތައް. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ހުރިހާ ކަމެއްގަ ބޭނުންކުރެވޭ ފަދަ މަތިވެރި ރީތި ނަމޫނާތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކާ، އެކަލޭގެފާނުގެ ސިޔަރަތާ، އަދި އޭގެ އިތުރުން ޞަޙާބީންގެ ސިޔަރަތުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ. އެހެން އަޅުގަނޑުމެން ވެސް ބަލަންވީ މިފަދަ ރަމަޟާން މަސްތައް އައުމާއެކު އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަހްޒީބު ކުރަން، އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަރުތީބު ކުރަން، އަޅުގަނޑުމެން ދެން އަންނަ ރަމަޟާން މަހަކާ ބައްދަލުވުމުގެ ފުރުޞަތު ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މިކަންތައްތައް އިޞްލާޙުކޮށް، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތައް އިޞްލާޙު ކުރުމަށްފަހު، އަޅުގަނޑުމެން އޭގެ މަތީގަ ދެމިތިބެވޭތޯ. އަދި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އަންނަ ރަމަޟާން މަހަކާ ބައްދަލުވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ މިފަދަ އެތައް ދުޢާތަކެއް ދަސްވެ، އޭގެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވުން. وجزاكم الله خيرا، وصلى اللهم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.